জেএসসি পরীক্ষা শেষে গার্জিয়ানরা অপেক্ষা কররা ছাত্র ছাত্রী অকলর। 1টা বাজি যার, কিছু সময় ভিতরে ছাত্র অকল বারানি শুরু অই যিবো, কিন্তু এর আগে গার্জিয়ানরা কিলা অপেক্ষা কররা দেখো। সিলেট আম্বরখানা। সিলেট আম্বরখানা গার্লস স্কুল, ঘন্টি পড়ি গেছে, ছুটি অই যিবো। আমরা অত সময় দেখাইলাম গার্জিয়ান অকল যেলা অপেক্ষা কররা রাস্তাঘাটে মাটিত বইয়া। অনেক গার্জিয়ান অকল ইখানো আছইন। ঘন্টি পড়ছে, তারা তারা বাচ্চারে পাওয়ার লাগি উঠি আগুয়াইরা। সব গার্জিয়ান অধীর আগ্রহে বওয়া আছইন। অনেকে পলিথিন লইয়া আইছইন বওয়ার লাগি, সময় কাটানির লাগি রাস্তাত। অত মানষে যদি বাটিয়া দেয়, সবাই তো কেজি হিসেবে নিয়ে বেচতে পারবো। গাড়ি লগে না কিতা? গাড়ি লগে নি? গাড়ি লগে না নি? দেখা যার নি? হ্যাঁ। 1টা বাজি গেছে না? চলে, মানে, কেমন মারিল এটা? 12, 12। উপরে দিয়ে উঠো। না, উপরে ঠেলা মারো, নিচ, ও ভাই। জোরে মারো। সে তো আমার কথা। ও, তুমি লিখে দিলাও। দিলাও কমেন্টের উত্তর। ও, 1টা হইছে না, অনেক। 7 মিনিট আছে। ঘন্টি পড়ে গেছে। তিনটার ঘন্টি পড়ে গেছে। ভালা আছো? কিতা খবর? তো লই আইছো না কিতা? পার্কিং করে কইলা ভাই আছে, সমস্যা নাই, তুমি গিয়া পার্কিং করে যাও। 5টা দিলে 5টা দিলে। প্রথমে কি দিলাইছি আমরা? এই পরীক্ষা 10 লাইনে। এরা আমার ভালো লাগলো না। গত বছর আসলো, এর আগে বছর আসলো। ভাই, তুমি ব্যাগে নিলে নাকি? না, না। আরে ভাই, এগুলো আমার সম্পদ। আমার একটা তিনটা আছে, একটা 200, চিত্র সব 200। আমি তো জানি না।